많이 먹는 계란 어떻게 관리하세요? 이 자동정리 계란 케이스로 관리해보세요. 계란끼리 부딪히지 않도록 줄 간격을 넓혔어요. 구매일을 체크할 수 있는 날짜 다이얼이 있어 신선하게 관리할 수 있어요. 경사진 구조로 하나를 꺼내면 계란이 자동으로 떼굴떼굴 굴러내려와요. 도움이 되셨다면 구독, 좋아요. 과일, 야채 손질 못하는 분들에게 희소식. 이 자동 과일 깎는 기계 한번 사용해보세요. 사용 방법은 상하단에 고정장치가 있어 과일을 고정한 후 필러나를 걸어주고 버튼만 누르면 깔끔하게 껍질을 깎아줘요. 다양한 형태의 과일, 야채를 깎을 수 있어 편리해요. 이제 빠르고 과육 손실 없이 과일, 야채를 손질해보세요. 도움이 되셨다면 구독, 좋아요.